নিচে তুই যাইতে, আমি তো উপরে আছি, ওটা লাগে না। হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel, Mister Russel's Vlog and Facebook page, MD Rasel Ahmed. আশা করি আপনারা যে জাত বালা আছইন, আমিও যে জাত বালা আছি। তো আমরা আজকে যাইমু লেক্সাস গার্ডেনো। তো লেক্সাস গার্ডেনো যাইতে অইলে প্রথমে আপনারা টিলাগড় তেনে যাইতে অইবো শাহপরান, শাহপরান তেনে আপনারা যাইতে অইবো শাহ সুন্দর রহমতুল্লাহি মাজার, যে মাজার গেইট আমি দেখাইছি, যেটা আপনারা সবাই জানইন ফিরোর বাজার। তো ফিরোর বাজার গিয়ালে শাহপরান থেকে আতের বামের যে গেইট আছে, মাজারর গেইটো আপনারা সুজা ঢুকবা। ঢুকিয়াও দেখবা অউ রাস্তাটা, অউ যে রাস্তা আমি দেখাইরাম ভিডিওর মাঝে, অউ রাস্তা মুখা হামাইবা, হামাইয়া হামাইয়া যাইবা সুজা। তো যাইতে সবসময় আতর বামে যে রাস্তা আছে, সুজা যাওয়ার পরে বামেদি যেগুলা আছে ওগুলা ঢুকবা। তো দেখে যে আমি একটু কিছু মানষরে জিগাই জিগাই গেছি আর কি। অনেক মানুষ, যেহেতু আমি চিনি না, তাই আমি জিগাইছি অনেক মানষরে। তো তারাও কইয়া দিছে আমারে ইনফরমেশন। গার্ডেনে কুনবায় যাও ভাই? তো আমিও টমটমরে জিকা করছি, টমটমর বেটারে জিকা করছি। আমি টমটমরে জিকাইছি, যেহেতু টমটমে মাততে পারতো না, তো যে মালিক আছইন বর্তমানে ড্রাইভার, তানরে জিকাইছি, তাইন কইছইন সুজা যাউক্কা। তো আমি যাওয়ার পরেও যাইরাম একটু রাস্তা উঁচা আর কি, তো উঁচু উঁচু রাস্তা, যেহেতু পাহাড়ি রাস্তা, আমি খুব বেশি লাইক করি, অ্যাডভেঞ্চার মনে হয়, খুব ভালা লাগে আমার, খুব একটা ভালা লাগে। তো আমি সামনে যাইমু, সামনে গিয়া অনেক মানুষ আছইন, এরাও ঘুরাই ঘুরাই আইরা। তো আমি যাওয়ার পরে সুজা উঠি গেছিলাম। সুজা গেলে গিয়া ওই যে একটা মাজার, যে শাহ সুন্দর শাহর মাজার, ওটার মুখে আমি উঠি গেছিলাম। তো আমি অনো যাওয়ার পরে অনো ও বাচ্চারে জিকাইছিলাম আমি, আমরার পার্টি অকল গেছইন নি ওবায়? হে কইলো, "পার্টি অকল গেছইন, হুনো।" গার্ডেনো যাওয়া যায় না নি? গার্ডেনো যাওয়া যায়, এখন রিস্ক হইতো। আমরার পার্টি অকল গেছইন নি ওবায়? বাইক লইয়া গেছইন না নি? তো আমি তারে জিকাইছি, পার্টি অকল গেছইন নি? তো আমারে কইতো আমি বামেদি যাওয়া, আমি গেছি গি সুজা মাজারেদি, ও উফরে গেছি গি আমারে। মাজারো, তো মাজারো ও দেখিও কি কাণ্ড হয়, উল্টাইন যে কইতা খুব রিস্ক, সামনে না গিয়া ভাই দৌড় দিছে। তো এমন জাগাত দৌড় দিছে, ইবায় উপরে উঠার, ইনো তো ব্রেক মারলেও সমস্যা। আল্লায় রক্ষা করছইন। আর ও মাজারো তো আমরা অনো দেখা পাইছি গার্ডেন খানো, গার্ডেন তো ইনো না, মাজারো আছে। তো আমি নিচে গিয়া আবার ওবায় গেছি বামেদি, তো তারা ভাইয়াইন্তে কইয়া দিরা আমারে। ইটা তো গার্ডেন না, না নি? ও মাই গড, আমারে কইতো আরো। গার্ডেনর রাস্তা কুনবায়? হ্যাঁ? ওই, ওই। ও ভাই, thank you. ও, ঢুকতে অইলে ওবায় দেওয়া, তো ঢুকতে অইলে 50 টেকা লাগে। যেহেতু আমরা ক্যাপ্টেন সিলেট বা সিলেট এসপিসি তেনে আইছি, এসপিসি মানে সিলেট আমরা বাইকিং কমিউনিটি তেনে আইছি, তো আমরা বা জোয়া লাগছে না, ঢুকতে লাগছে না। বাট এখন আমরাও গিয়া উঠতে অইবো একটু বামেদি, তো ওখানোর কথা কইছিল রিক্সা কি উপরে, কাঁচা রাস্তার মাঝে পাক্কা জো করি উঠা লাগে উপরেদি। ও উঠিলাম কে, উঠিয়া নিয়া গাড়ি পার্কিং করা লাগে। তো আপনারা অনো আইতা পারবা, 50 টেকা ঢুকতে অইবো। আর বাকি নেক্সট ভিডিও দেখাইমু লেক্সাস গার্ডেনর ভিডিও, কিলা ভিউ সুন্দর আছে, অনেক বেশি ভালা লাগবো সকালকে বেলা। তো ভালা থাকউক্কা সেই পর্যন্ত, ইনশাআল্লাহ দেখা অইবো নেক্সট কুনু ভিডিওতে। আর আমার চ্যানেল যদি ইউটিউব তেনে থাকইন সাবস্ক্রাইব করবা, আর ফেসবুক তেনে দেখলে শেয়ার করবা, কমেন্ট করবা এন্ড লাইক দিবা। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ।